그때 강원도 살 때 애들한테 주로 어떤 얘기만 했어? 차 얘기를 좀 많이 했었었죠. 좀 그때 좀 심하다는 걸 좀 깨달아가지고 어떻게 사무생활은 다시 안 지금은 하고 이제 안 그래요. 지금은 이제 참 이렇게 대화가 돼요? 네네. 저도 지금 눈 씻고 지금 하고 있어요. 오늘 교감대 잘하고 있는 유명한 친구가 같이 나와줬어요. 안녕. 안녕하세요. 안녕. 똑같이 생겼다. 얘랑 똑같이 생겼다고요? 안 된다더니. 친구가 이렇게까지 자동차 좋아하는 줄 알고 있었어요? 네, 평소에도 자동차 얘기만 꺼내는데 얘가 자동차 잡지를 엄청 봐요. 근데 그 잡지를 만지러 가거나 꾸기러 가면 바로 쌤한테 가요. 바로 쌤한테 가요. 진짜 쌤도 참 피곤하겠어요. 쌤한테 내김이 선생님 잘 고자지대? 예전엔 좀 그랬는데 요즘엔 좀 안 그러는 편이에요. 그걸 또 당해봐가지고 역기사지의 마음도 이해하겠더라고요. 약간 친구들끼리 그냥 장난하는 거 같아요. 네, 중학때는 뭐. 그러면 지금 얘기한 거로 봐서는 친구가 아닌 것 같은데. 친해요? 네, 어떤 면이 좋아요 우리 그 친구? 그냥 재밌어서. 걱정 안 해도 돼요? 네, 걱정 안 하셔도 될 것 같은데. 어머님은 애들이 그 자동차에 관심을 아들이 끄길 바라는 거예요 지금? 그냥 좀 적당히 하고 학생의 신분으로서 공부가 어느 정도 뒷받침이 돼야만이 자기가 원하는 대학을 가든 모든 과목을 100점 맞아러 오는 것도 아닌데 공부대요. 아니 그래도 90점 이상은 90점. 어머니, 그냥 단순히 90점 이상으로 쭉 유지를 한다는 거는 그 쉽지는 않은 일이잖아요. 맞아요. 근데 그냥 제가 드리고 싶은 말씀은 이제 후배 연예인들 어디 해외 진출하면서 그때부터 막 방금 공부를 해가지고 단기간에 이력을 잘하고 중국어를 잘하고 영어를 잘하고 하는 거 너무 많아요. 그 깨달음을 빨리 어머님께서 갖게 하는 방법이 훨씬 좋지 않을까. 저희 어머니도 굉장히 그런 부분을 많이 말씀하셨어요. 공부를 해야 되지 않겠냐 했을 때 그게 되게 심하게 압박감으로 느껴졌거든요. 내가 원하고 내가 가야 될 길에 대한 뭔가 열정이 나는 이렇게 높이 있을 때 엄마가 뭔가 계속 학업에 대해서 얘기하고 아들에게 마지막 한마디. 엄마가 하지 말라는 건 아니잖아요. 그러니까 그 꿈을 위해서 갈 거면 기본적인 거는 베이스는 깔려야 된다고 생각하거든. 이걸 한 번 더 믿어보고 내 꿈을 향해 펼쳐 나갔으면 좋겠다. 예, 저도 지금까지 믿어와 주셨던 만큼 저도 열심히 노력하는 아들이 되도록 하겠습니다. 네, 사랑합니다. 정면 신청하겠습니다. 저는 위험한 행동 뭐 이런 것만 조금 조절을 한다면 그건 큰 문제는 아닌 것 같아요. 저는 그게 아니라고 생각합니다. 저도 고민이 아니라고 생각하는 게 저도 고민이 아니라고 생각이 들고요. 저도 고민이 아니라고 생각하고요. 공감이 되시면 버튼을 눌러주세요. 됐습니다. 자, 몇 표까지 보여주시죠. 몇 표 넘었어요. 여기서 이번 주는 에어컨을 촬영해주세요. 이름을 찾아옵니다. 건강한 대한민국 공유는 그날까지. 이런 노트북 어디 없나? 화면은 확 키고 크기는 들기적게 줄이면서 여전히 가벼우면 참 좋겠는데. 그게 그램이잖아. 그램 17. 당신이 바라던 그대로. 가장 큰 그램을 여전히 가볍게. 대화면의 그램이다. LG 그램 17.
여행을 가고 싶습니다. 싸게. Then just go on a trip. It seems you've already started your trip. 여행이 영어로 뭐지? 티립? You're now a member. Trip.com. 수제 먹어. 오케이? 남자끼리? Don't worry. 더 풍성하게, 더 부담 없이 60년 노하우 새로워진 시그니처 버거. McDonald's Signature Burger. 포인트 임플란트? 써보면 알게 되는 포인트의 기술. 포인트 임플란트가 좋습니다. 특허받은 포인트 임플란트의 우수한 기술로 단단하고 오래갑니다. 이것이 바로 핵심 포인트, 포인트 임플란트. 너구리 먹을 땐 너구리만 보여요. 너구리 한 마리? 이거 내 맘대로 해준다. 하나도 불러버린다. 빨리 병원에. 여행을 가고 싶습니다. 싸게. 잘. Then just go on a trip. 그래도 이쁘게 You've already started your trip. 여행이 영어로 뭐지? 티립? You're now a member. Trip.com. 아니요. 엄마 여기다가 저기 좀 늘렸는데. 되겠지? 네. 조심해. 넘어지니까. 김기현이 조심해. 응. 이제 끝한다. 그만 사랑이요. 왜?